বাজারগুলো আমরা এক নজরে আপনাদের কাছে তুলে দেবো ইনশাআল্লাহ। আপনারা সাথে থাকুন। আমরা আশা করছি আপনাদের সকলের সহযোগিতা। কোরবানির ঈদ থেকেই কিন্তু এভাবে অনেক দা বা কোরবানির গরু কাটার জন্য চাকু, অনেক কিছু বিক্রি হয়। সব মিলিয়ে আসলে এবারের ঈদ একদম নিকটবর্তী, কিন্তু ঈদের তেমন আমেজ পাওয়া যায়নি। আপনারা অনেকেই বলেছেন যে মার্কেটের অবস্থা কি তুলে ধরার জন্য, আমরা চেষ্টা করব ঈদের আমেজে মার্কেটের অবস্থা, ওরামদের মার্কেটের অবস্থা জানানোর জন্য। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা এই মুহূর্তে বিশ্বনাথে আছি। আপনারা দেখছেন বিশ্বনাথের অবস্থা এবং পরিস্থিতি। আমরা ছোট্ট একটি ভিডিওর মাধ্যমে বিশ্বনাথকে দেখিয়ে নিয়ে যাচ্ছি আপনাদেরকে সামনের দিকে। আপনারা ইনশাআল্লাহ আমার সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের এই বিশ্বনাথের ভিডিও। আমরা একদম বিশ্বনাথের গরুর বাজারের গলি থেকে আমরা বের হয়ে সোজা চলে যাব একদম রশিদপুর হয়ে লালাবাজারের দিকে। অবশ্যই আপনারা কিছুটা উপভোগ করতে পারবেন বিশ্বনাথের অবস্থা এবং পরিস্থিতি। কিছুক্ষণ আগে বিশ্বনাথের গরুর বাজার আমরা দেখিয়েছি আপনাদেরকে। আপনারা যারা দেখেন নাই, আপনারা অবশ্যই বিশ্বনাথের গরুর বাজার দেখবেন। আমরা এটা হচ্ছে বিশ্বনাথের ব্রিজ। বিশ্বনাথের থানা, আমরা রশিদপুর রাস্তা দিয়ে ঢুকলাম। যারা আছেন, একদম বিশ্বনাথের এই লাইভটি উপভোগ করুন। ওটা ধরো। ধরো। ওটা আড়াইলে দিলে। বড় জায়গা তো হইলে। বড় কোনটা? বড় ফুটির লগে লাগাইলে ওটা বলে না। দেখতে হবে। লগত লাগালে তো কোনো নষ্ট হয়ে যাবে, সমস্যা নেই। সাথে থাকুন, আমরা চেষ্টা করছি আপনাদেরকে দেখানোর জন্য যা। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আছি লাইভে বিশ্বনাথ টু রশিদপুর, রশিদপুর লালাবাজার, এই এলাকার অবস্থা এবং পরিস্থিতি আপনারা দেখবেন। একদিকে এখানকার বর্তমান অবস্থা, পরিস্থিতি, পরিবেশ, অন্যদিকে পানির অবস্থা। পানি কমে গেছে, আর দুদিন থেকে প্রচুর রোদ, মানে এত গরম যে গরমে পানি আর থাকতে পারছে না, পানি শুকিয়ে যাচ্ছে দ্রুত। আপনারা যারা আছেন বিশ্বনাথের, আমার লাইভটি দেখেন। বায়তুল মামুর জামে মসজিদ, খুব সুন্দর একটি মসজিদ করেছেন তারা। এই যে পানি আসে, পানি রাস্তার পাশেই আছে। আপনারা জানেন যে এই রাস্তাটা বন্ধ ছিল বন্যার সময়, প্রচুর পানি ছিল রাস্তার উপরে, গাড়ি চলাচলে অনেক কষ্ট হয়েছে, কিন্তু এখন আর রাস্তার উপরে পানি নেই এবং গ্রামের ম্যাক্সিমাম বাড়িঘর থেকে পানি নেমেছে, ম্যাক্সিমাম রাস্তা থেকেও নেমেছে। আর ছোটোখাটো কিছু রাস্তায় বা টুকটাক কিছু ঘরে কিন্তু পানি আছে। সিলেটের ম্যাগাজিন টিভি থেকে আমরাই আপনাদেরকে আপনাদের এলাকা, আপনাদের রাস্তাঘাট, আপনাদের বাড়িঘর আমরা সব কিছু তুলে দেই। সেই সুবাদে, সেই চিন্তাভাবনা থেকে এই মুহূর্তে আমাদের এই লাইভটি। আপনারা যারা লাইভে আছেন, সাউন্ড ক্লিয়ার আছে কিনা একটু জানালে খুশি হব। বিশ্বনাথের রশিদপুরের দিকে আমরা যাচ্ছি এবং হাইওয়ে রোড ঢাকা, লালাবাজার হয়ে আমরা সিলেটে চলে যাব। এই যে এদিকে দেখেন পানি আছে, তবে পানিটা এখন রাস্তাঘাটে নেই। বিশ্বনাথ সরকারি কলেজ রোড। এখানে ধীরে ধীরে মার্কেট হচ্ছে, এগুলো আগে ছিল না, এখন ধীরে ধীরে হচ্ছে। সাজিরগাঁও রাস্তা। এই এলাকার প্রবাসী অনেক বেশি। রশিদপুরের রাস্তা খুবই চমৎকার, আপনারা দেখেন খুবই সুন্দর কাজ করা হয়েছে, অনেক বড় করা হয়েছে রাস্তার দুই পাশে দিয়ে গত বছর। পরিবেশ, গ্রামের পরিবেশ। এদিকে এই যে দেখেন পানি আছে, পানি একেবারে কমে যায় এটা না, তবে রোদ দেওয়ার কারণে পানিটা কমতেছে। এটা হচ্ছে বাইপাস সড়ক, এটা হচ্ছে নুরুল ইসলাম ring station, ring station. Like comment আশা করছি আমি। সাবিনা বিবি কমেন্ট করেছেন, হ্যালো লিখেছেন, হাই, আপনি কেমন আছেন? দেখেন আমাদের বিশ্বনাথ, বিশ্বনাথের রাস্তা, প্রধান যে রাস্তা আছে সেই রাস্তাটা, এটা শুধু বিশ্বনাথের রাস্তা না, এটা হচ্ছে জগন্নাথপুরের রাস্তা। বিদায় বিশ্বনাথ পৌরসভা। এখান পর্যন্ত বিশ্বনাথ পৌরসভা আমরা বিদায় নিয়ে নিলাম। বিশ্বনাথ পৌরসভা পর্যন্ত এই সীমানা। পৌরসভার বাইরে আসছি। ফয়জুল ইসলাম, খুব সুন্দর, thank you ভাইয়া। সাবিনা বিবি, অসংখ্য ধন্যবাদ। ভালো, খুব সুন্দর। মারুয়া, অসংখ্য ধন্যবাদ। আপনারা যারা আছেন, বিশ্বনাথের অবস্থা দেখেন, বিশ্বনাথের রাস্তাঘাট সম্বন্ধে আপনাদের অনেকে ধারণা হবে। আমরা আজকে ছিলাম বিশ্বনাথের দুটি গরুর বাজার দেখিয়েছি, একটি বিশ্বনাথ গরুর বাজার, আরেকটি বিশ্বনাথের বৈরাগীর গরুর বাজার। ঈদে গরুর বাজারের অবস্থা, বেচাকেনা তেমন না। আপনারা দেখতে পারেন আমাদের চ্যানেলের এই ভিডিওগুলো এবং শেয়ার করে আমরা সবাইকে দেখার সুযোগ করে দিতে পারি। এটা হচ্ছে বাওনপুর জামে মসজিদ, বিশ্বনাথ। এদিকে গ্রামের পরিবেশ, একদিকে পানি, অন্যদিকে গাছপালা। আমরা আরও কিছু জায়গা যাওয়ার পরে আমরা হয়তো ঢাকা মহাসড়কে উঠবো, সিলেট ঢাকা মহাসড়কে। সাবিনা বিবি, আরও বন্যা হচ্ছে নাকি? না, বন্যা হচ্ছে না। বন্যার পানি যেটা ছিল সেটা তো এখনও কমে নাই পুরোপুরিভাবে, পানিটা কমছে একদম স্লো। মনাউল্লাহ জামে মসজিদ, এটা মিহিদপুর। পানিটা কমছে, এটা আগের যে পানি আছে প্রচুর পানি, তো পানিটা কমছে ধীরে ধীরে, এই হচ্ছে সমস্যা। বিশ্বনাথের রশিদপুর থেকে প্রথম যে ব্রিজ, সেই ব্রিজে উঠলাম। হায় হায় হায়। এবং সিলেট শহর এবং ঢাকার এখানে একটি সাইনবোর্ড, রাস্তা নির্ধারণ করে দেওয়া হয়েছে, এখানে দেখা যাচ্ছে। এই হচ্ছে রশিদপুর, ঢাকা সিলেট মহাসড়ক থেকে বিশ্বনাথ যে যাবার যে পয়েন্ট, রশিদপুর পয়েন্ট। রশিদপুর পয়েন্টে অনেক বড় বড় বিল্ডিং হয়েছে। এই যে গরুগুলো যাচ্ছে বিভিন্ন জায়গায়, তো বিশেষ করে সিলেট থেকে গরুগুলো বিভিন্ন জেলায় যায় বাংলাদেশের। আমরা ঢাকা সিলেট মহাসড়ক, এদিকে গেলে ঢাকা, আর এদিকে ঘুরে ঘুরে যদি আমরা যাই, তাহলে এখন যাচ্ছি আমরা সিলেট। এই যে ফুলকলি অনেক বড় হয়েছে এখানে। এদিকে দেখবেন ঢাকা সিলেট মহাসড়কের অবস্থা। সিলেটি মাতুক্কা, সিলেটি মাততাম নি ভাই সাব? সাবিনা বিবি আইছো নি গো? ভালা আছো নি তুমি? আচ্ছা রবো শুনা, সিলেটি মাতমু নে, থাকো লগে। অকলে কিতা আমার মাত বুঝরা নি গো? অখন রশিদপুর আছি আমরা, রশিদপুর থাকি সামনে যাইরাম। লগে থাকি যাউক্কা, দেখিলাউক্কা এলাকার অকল পানি উনি কিলা বাড়ছিল। যত পানি বাড়ছিল, এখন আস্তে আস্তে কমের। এগুলো কি উত্তর ধর্মা। মাই গো মাই, যে ডর করে এটা গাড়ি চালা যায়। ইমরান পাম্প। ই রোডো গাড়ি লইয়া আইলে যে ডর করে, বুঝছইন নি আপনারা? মাত বুঝা নি? মারুয়া কিতা অবস্থা? ভালা আছইন তুমি? সাবিনা বিবি কিতা গো, তুমি বুঝরায় নি আমার মাত? আমাদের ইন্ডিয়া তো এখন বন্যা হচ্ছে। না, আমি তো হুনলাম ইন্ডিয়ার বন্যা কমের, আসামর ওদিকে কমের, পানি কমের। অনেক ভাই বন্ধু তো জানাইছইন আমরারে, ইন্ডিয়ার আসামর দিকে। 1 নং সাবের ও আলী, ও তো গাইবাড়ি পানি আছে, পানি আছে, তবে কমছে, পানি কমছে। যাও, ওখানে একটা পাম্প অইলো গি হাজী শেখ মর্তুজ আলী, মহরুজ আলী ফিলিং স্টেশন। ও দেখো পানি দেখায় নি। আর হাইওয়ে রোড, ওটা অইলো গি আমরা সিলেট থাকি ঢাকা, বাংলাদেশর যে কোনো জেলা যাইতে অইলে ও রোড দি যাইতে অইবো। ওবায়দি হামাই গেলে বাদে গিয়া বাদে বারইতে পারবা, কিন্তু হামাইতে অইবো ও রাস্তা বায়দি। বাংলাদেশর যে কোনো জেলা যাইতে অইলে ও রাস্তা বায় হামাইয়া গিয়া যাইতে অইবো যে কোনো জেলাত। দেখরা নি, রাস্তা খাওড়া খাওড়া অইছে, টায়ার বুলে খাইলায়, ওটা মাইনষে কইন। আমি বুঝিয়ার না, মাইনষে কইন, ইতা বুলে টায়ার কোম্পানির চুক্তি করিয়া ও রাস্তারে খাওড়া খাওড়া করিলায়। এখানে একটা মাজার শাহ আব্দুর রহিম, 360 আউলিয়ার লগর। আপনারা শেয়ার করউক্কা যারা আছইন লগে, আর কমেন্ট টমেন্ট করউক্কা তে। সাবিনা বিবি, কিতা খবর? মারুয়া কইরা পরিচিত রাস্তার মাত ইখান পরিচিত লাগের না নি? আমি যে মাতরাম ওটা মাত, ইটা মাত পরিচিত নায় নি? আর সাউন্ড আছে নি ক্লিয়ার? যে সুন্দর রাস্তা অইলে কিতা অইবো, নিচে খাওড়া খাওড়া, মানে পাত্থর পাত্থর। অনেকে কইন ব্রেক ধরলে বুলে ভালা, গাড়ি ব্রেক অইবো। না, না, ফয়জুল ইসলাম আছে। ফয়জুল ভাই, কিতা খবর? ভালা নি? অকল ভালা আছইন নি? আমরা সিলেটি ও ভাই, মনটা রঙ্গিলা কেন জানইন তো? ও দোকানো তারা দোকান লইয়া বই যায়, তরকারি, কদু, লাউ, শুটকি, ফুটকি, হকলতা। সাবিনা বিবি, বাংলাদেশে কবে ঈদ? ঈদ হচ্ছে আগামী রবিবারে। আজকে চলের কি বার? রবিবার। আজকে রবিবার, আগামী রবিবারে অইলো গি ঈদ। বুঝবার পারছইন নি? বুঝবার পারছইন নি? বাংলাদেশে ঈদ অইলো গি আগামী রবিবারে। ঈদ মোবারক সবরে। এই কুত্তা, দৌড়িস না। ফারিদ আহমেদ, মোহাম্মদ উদ্দিন, সাগর ভাই কেমন আছইন? কথা বুঝা শোনা যাচ্ছে। Thank you, thank you Mohammad উদ্দিন ভাই, অসংখ্য ধন্যবাদ। ফয়জুল ইসলাম, জি ভাই, ভালা আছি, অসংখ্য ধন্যবাদ। ভালা আছো নি তে অকল? আমরা নু সিলেটি অকল, সব ভালা তো ভাই সাব অকল। শেয়ার করইন না কেনে একটু, খুশি অইলাম অনে। আপনারা যদি লাইকও দেইন না, তে তো খুশি অইতাম নায় আমি, বেজার থাকমু। কতজন আইছইন লাইভো দেখউক্কা, শেয়ার নাই, লাইক নাই, খুশি করতা কিলা, মনরে কিলা খুশি করতাম কও। আজকে যে গরম রে ভাই সাব অকল, বুঝছো নি ভাই সাব অকল, যে গরম, রইদ আর রইদ, ইয়া, কইলজার মাঝে ধরে রইদ গিয়া, চামড়া বাদি হামাইয়া কইলজাত ধরিলায়, এত রইদ। গরুর বাজার দুইটা করছি, মোবাইল উবাইল হ্যাং মারিচ্ছে, আর কিতা কইতাম গরমে। দেখইন যেন বৈরাগীর গরুর বাজার মানে হ্যাং মারি দিছে আমার, লাস্টে শেষ করতাম পারছি না, ফিনিশিং দিতাম পারছি না, অটো লাইভ থাকি বার অই গেছে মোবাইল। স্যাটারডে ঈদ মুবারক নি আপনারার দেশো? যাই হোক, এই তো লালাবাজার আইছি, যে মোটা মোটা গাড়ি যার ইবায়দি, দেখরা নি? ইতা খালি ডর করে, ইতা গাড়ি দেখলে। ইয়াও দেখো গাড়ি আরো খানি গেলে লন্ডন এক্সপ্রেস না কিতা, না গ্রিনল্যান্ড। দুতলা গাড়ি দেখরা নি? গ্রিনল্যান্ড গাড়ি যে সুন্দর যার, অইলে রাস্তা ভাঙ্গা গুতে গুতে যার। বুঝছো নি গ্রিনল্যান্ড? এই যে চাকা কতটা দেখো তো। ওই তো একটু পানি পড়ে গেছে ইয়া। ইখানর নাম অইলো বাংলাদেশ, সকল তো আইও আস্তে আস্তে। ওই লালাবাজারর রাস্তার ইখানর অবস্থা খারাপ অই গেছে। মাই গো মাই, বুক লাগাইছে ওখানে। ইখান রে ভাই লালাবাজার। মাই গো মাই গো মাই। ইয়ে গুতাতে রে ভাই, রে। মুই ডাইরেক্ট টাইট। যাই হোক, একটু সাইকেলটা কাটিয়ে উঠে বারো ওখানে, ওর এখানে নামটাই করে দিতে সারা সামনে, ডাইনে যাও। ও দেখো, লালাবাজার ধুলায় অন্ধকার, বুঝছইন নি? ধুলার ধুলা রে ভাইয়াইন, ধুলার ধুলা আজকে। আজকে লালাবাজার রাস্তার পরে শেষ, বিনাশ, ব্যবসা প্রতিষ্ঠান, অন ধুলায় কাম শেষ। জানা নি, খালি ধুলা। Thank you, Eid মুবারক। শনিবারে, রবিবারে, আমরা দেশো রবিবারে, আর আপনে অইলে শনিবারে, ইনশাআল্লাহ। আপনারা সবরে ঈদ মুবারক। যারা আছইন, আও ইন্ডিয়া থাকি আছইন সাবিনা বিবি, আর মাউরি কিতা কুন দেশো? মাউরি, তুমি বাংলাদেশো না ইন্ডিয়াত না আর কুন দেশো? কুন দেশো কও চাই? না সিলেট, না জৈন্তা, না জকিগঞ্জ, না মৌলভীবাজার, না সুনামগঞ্জ, না লন্ডন, না আফ্রিকা? বান আছে। মাই গো মাই, লালাবাজার যে অবস্থা, চউখে মুখে ধুলা হামাইয়া একবারে জিনজিনি করের। আল্লাহ মালিক, সারা দিন ঘুরাইলাম, ইলা ধুলা হামাইছে না, অত ধুলা। গুড বাই লালাবাজার। ফয়জুল ইসলাম ভাই, সাগর ভাই, সামনে মাসে দেশে আসবো, দেখা হবে ইনশাআল্লাহ। I love my Bangladesh. দ্রুত বাংলাদেশে আসো, ওয়েলকাম জানাইলাম আপনারে। মারুয়া, সিলেট, সিলেট আমরা, সিলেট আছইন নি বর্তমানে, দেশো নি মারুয়া আফা? দেশো আছইন তো, কুন জাগাত? ও তো গাইবাদি পানি আছে, থুড়া থুড়া পানি চলের। আর গাড়ি যে হাইওয়ে রোড তো গাড়ি খুব স্পিডে চলে, উর্দা উর্দা কাঁপে। মারুয়া আমরা সিলেট। আচ্ছা, ফয়জুল ইসলাম, আমি আছি মক্কা, Saudi. Thank you ভাই, আপনার লাগি দোয়া করো যেন মক্কাত আছইন। এবং thank you ভাই, আপনার সুন্দর কাজের জন্য thank you, thank you. BTV ভাই, আপনার বাসা কোথায়, প্লিজ বলবেন। সাবিনা বিবি, आप इंडिया आया? हाँ, आप इंडिया आया? तुम इंडिया আসতা है ना? ফরাদ, ইন্ডিয়া কানানি। মারুয়া, সিলেটে থাকি। Thank you, অসংখ্য ধন্যবাদ। দেশে বিদেশে যত বন্ধু অকল আছইন, সবরে আবারও ঈদ মুবারক। আর মাত্র কয়েকদিন পরেউ ঈদ পাইলিমু, কুরবানির ঈদ। আর ঈদো হকলেউ কুরবানি দিবা, গরুর মাংস খাইবা, আর দাওয়াত অকলর আমরার বাড়িত, সব আমরার বাড়িত আইবা, বুঝছইন নি? সবর দাওয়াত আমরার বাড়িত, ঠিক আছে? আর দাওয়াত খাইতে অইলে ভিডিও শেয়ার করা লাগবো, শেয়ার করউক্কা। যারা যারা শেয়ার করিয়া কইবা শেয়ার করছইন, তারার লাগি দাওয়াত। আর যারা শেয়ার করি কইতা নায় দাওয়াত শেয়ার করছইন, তারা দাওয়াত দিতাম নায়, গুসা করলিমু। দেখরা নি, অতির বাড়ি আমরা আইছি, অতির বাড়ি। ওই দেখো অতির বাড়ির বিল্ডিং, এটাকে যে মোটা বিল্ডিং, তারা মনে হয় ত্রাণ দিতা করি বানাইরা প্যাকেট উকেট মনে মাঝে। আর ও দেখউক্কা পানি কিলা জানা নি, পানি আর পানি। ও দেখউক্কা ভাই পানি দেখরা নি, মিছা মাতরাম নি, এক জরাও মিছা নায়, ও তো পানি আর পানি। দেখছইন নি? শেয়ার করি লাউক্কা। কামাল বাজার, গরুর বাজার কুন দিন একটু জানাইবা। কামাল বাজার, কার গরুর বাজার কুনানো কুনদিন জানাইবা একটু। ইনশাআল্লাহ আসবো। Thank you, share করউক্কা, লাইক দেউক্কা। শেয়ারও দিলাম। ফয়জুল ইসলাম ভাই, thank you, দাওয়াত রইল গরুর মাংস দিয়া। আর চাউলর গুড়ির রুটি খাওয়াইমু, বুঝছইন নি? ঈদর দাওয়াতো। যারা শেয়ার করছইন না, তারারে কুন্তাও খাওয়াইতাম নায়। চলো যাও। অনো বান আছে, অনো বান আছে। অউ যে বান দেখরা নি, অউ বান্দো সড়ক দুর্ঘটনার শিকার অইছলাম আমি। আল্লাহ তাআলায় রক্ষা করছইন, অনেক বড় দুর্ঘটনার শিকার আছলাম। অউ তো পানি রইছে বদরি, দেখরা নি? ইবাদি একটু পানি রইছে। এগুলো তেতলি। শেয়ার দেউক্কা, লাইকও দেউক্কা। কবির আহমেদ ভাই, কবির আহমেদ খান, very good, thank you. অউ দেউক্কা পানি, দেখছইন নি? ঢাকা সিলেট মহাসড়ক যাইতে অইলে পানি পাওয়া যায়, অউ দেউক্কা পানি আর পানি, দেখরা? খালি পানি, ঠিক আছে? চতুর্দিকে পানি, অউ দেউক্কা। ইবাদিও বউত পানি, অউ দেউক্কা পানি। অউ রাস্তাবাদি হামাইলে বাকি পানি পাওয়া যাইবো। ইবায় হুনছি এখনো ভিতরে আছে পানি রাস্তাঘাটো। অনেকর বাড়িঘরো পানি। ই সাইডর পানি কমর কম। বুঝছইন নি? খালি আমি মাতিলাই, মিছা মাতি নি, হকলতা হাছা মাতি, অউ দেও। মজা হবে আমার প্রিয় খাবার। হ্যাঁ, আউক্কা মজা করমু ইনশাআল্লাহ। আপনারা সব মিলিয়া একদিন আইউক্কা। সিলেটর ম্যাগাজিনর পক্ষ থাকি গরুর মাংস আর চাউলর গুড়ির পিঠা দাওয়াত। অউ দেখরা নি, রাউদি মাছ ধররা কিলা, অউ দেখো, মাছ ধররা না, মানুষ আনিয়া দিয়া গেছে। এখনো পানি রে ভাই, আনি ভাই, অউ দেখো কত পানি, মালিক, শহরর পাশে বেশি পানি। দেখরা নি? ইয়া। ইবাদি পানি কমের না, পানি অত মায়া করে দিছে তো মানষরে। কিতা কইতাম? দেখছইন? দেখরা নি কত পানি? আমরা আইছি তেমুকিত। অউ দেখো তেমুকিত। আহমদপুরর রাস্তা। আর অনো অইলো সুনামগঞ্জ বাইপাস সড়ক। রেদওয়ান ভাই, অখন আইলা নি বা, লাভ দিলাইছো আইয়াউ, ঠেলা মারিচ্ছো। যাই হোক, অউ দেউক্কা, অইলো গি তেমুকির রাস্তা, সুনামগঞ্জ বাইপাস। সুনামগঞ্জ রোডর লগে গেছে, অন থাকি ঢাকা রোড থাকি, অউ বাইপাসটা। প্রচুর পানি আছে, আপনারা দেখরা। আপনারা জানেন যে সিলেটর গুজারখোলা, গুটাটিকর এই এলাকার রাস্তাত মেইন রোডো পানি আছিল। ইটা দেখাইছি কয়েকবার, অখন কিতা বুঝিয়া না পানি আছে কিনা নাই। আমরা যাইরাম ওবায়দি গিয়া, বিপদে বিপদে পড়িনি, আল্লায় জানইন। খায়রুল ইসলাম ভাই, লালাবাজার, লালাবাজার গরুর হাটো একটু ভিডিও দিবা। হ্যাঁ, ইনশাল্লাহ দিমু, আজকেও দিলাম অনে, কিন্তু আমরা আজকে অন্য কাম থাকায় আমরা পারলাম না, দ্রুত যাওয়া লাগে অন্য জাগাত। আমার চিন্তা ভাবনা আছিল আজকেও দেওয়ার। সিএনজি পাম্পো এখনো জাম থাকে, অউ দেউক্কা। সিএনজি লওয়াটা একটা বড় ঝামেলা অই গেছে। দেখরা নি? অউ দেউক্কা, সিলেটের বীর সন্তান বঙ্গবীর এম এ ওসমানী স্মরণে। আমরা সিলেটবাসী গর্বিত এই সমস্ত সন্তানদের কারণে, বীর সন্তানদের কারণে। দেখরা নি গ্রিন লাইন যার, গুদ গুদ অইয়া যার, ইয়া, ধুলার ধুলা। কি টান দিছে, একেবারে বিনাশ করি ফালাইছে। ইতা বায় তো পানি রইছে ভাই, যাওয়া যাইবো নি? সর্বনাশ। তার পানি তো কমের না। বিশ্বনাথ ইতা বায় হকলবায় পানি কমি গেল গ্রামগঞ্জর, কিন্তু শহরর ভিতরে পানি কমের না। এর কারণ কিতা বা? অউ অইলো গি আব্দুস সামাদ আজাদ চত্বর, চণ্ডীপুল এলাকা। চণ্ডীপুলর পানি কমছে, দেখতারা ইবায় জালালপুরর রোডর উপরে যে পানি আছে কমছে। আর ইবায় থাকি আমরা ইবায় যাইতাম পারমু নি আল্লাহ জানইন, পানি কমছে নি আল্লাহ জানইন। কিলা কম অইবো? অনো দেখি পানি আর পানি, পানি তো কমছে না, মানে বঙ্গবীর রোডো মানে পানি রইছে অখন। দেখিলাই সামনে গিয়া না থাকে তে ঘুরি আইমু। দেখরা নি? ও দেখউক্কা। সিলেট শহরর ভিতরে আইছি আমরা, বেশি দূরে না, সিলেট আইছি। দক্ষিণ সুরমা বঙ্গবীর গুজাখোলা রোড। ও যে কামো লাগি গেছে, ড্রেনর কাম। পানি কমতে না কমতে বাইক শুরু অই গেছে। আচ্ছা, ড্রেনো পানি থই থই করে রে, আল্লাহ, ডিপা মারা পানি। ইটা তো লাগের যেমন হুকাই গেছে রাস্তা, আর এই যে মোটরসাইকেলে কিন্তু দেখা যায় হুকনা হুকনা অয়। হুকাই গেছে মনে হয়, জানি। সিএনজিও তো হুকনা আইলো। ইটা তো ভালা রইবো, হুকাই গেলে ভালা, হুকনা হুকনা গেলাম কি? কিতা কও? কিতা কও ভাইসাব অকল, আপনারা আছইন নি লগে? দেওয়ান ভাই আছইন নি বা? কিতা বা, লড়াচড়া পাই না। ইসরা ভাই তো আইছইন দেখি। সাগর ভাই, আপনার বাসা দাওয়াত কবে দেশে আসলে? সব আইউক্কা বাসাত। খালি গরুর মাংস আর কিতা বা কইন? গরুর মাংস আতকরা দি রানমু। আর চাউলর গুড়ি কুটাইয়া কিতা কও, পিঠা বানাইমু। তা বানাইবার লাখান। খাইবায় রে ভাইয়াইন, খাওয়ার লাখান। বাদে খালি কমেন্ট করবা, সাগর ভাই, খানির কথা মনো আছে, খানির কথা মনো আছে। দেখবায়, যদি 1000 বছর পর্যন্ত কমেন্ট না করো, তে আমারে কইও। লাইভো আইলেও খালি কইবা, সাগর ভাই কমেন্ট করলাম, খানি ভাই, সেই রকম। যাও। ও দেখো, আমরা বঙ্গবীর রোড লাগুয়াই আছি। বঙ্গবীর রোড এলাকা, গুজারখোলা লাগুয়াই ও এলাকা। সামনে গুজারখোলা লাগুয়াই, এখানে হলো ফিরোজপুর। বুঝছো নি? লাটপাঞ্চারা কি গরুর বাজার বসবে? এখনো জানলাম না, তবে আজকে জানমু। আমি ওদিকে যাইমু, একটা কাম আছে আমার। ও মাই গো, পানি আছে গো। বুঝছো নি গো? সীতারুন? পানি আছে, ও দেখো না, গাড়ি ভিজি আইছে। হ্যাঁ, লাউ ধাক্কা। কি পানি বা যাওয়া যাইব নি? ও দেখো, পানি আর পানি রে ভাইজান রে। পানি বা যাইতে গেলা বা। পানি তো এবার হইছে দেখি। ও সামনে একটা ব্রেক দিয়ে পানি সামনে গিয়া। যাই হোক, আমরা আরেকটা লাইভো আইরাম ইনশাআল্লাহ, আপনারা লগে থাকবা। পানির দৃশ্যটা একটু আলাদা করি দেই, শহরো যে পানি রইছে, আপনারা সাথে সাথে জয়েন করবা। আমন্ত্রণ জানাইরাম যারা আছইন আমার ভাই বোন অকল, ফোন একটু রাখো। ওকে, ধন্যবাদ। দেখরা নি কিভাবে পানি, এবার যাওয়া যাইব নি বা? পানি বেশি অইছে নি বুঝা যাইব। আর যদি লাগি যায় পানি উনি, কোনোবা দি।